왜 이렇게 더럽죠? 이제 슬슬 더워지기 시작해서 선풍기를 꺼냈는데 왜 이렇게 더럽죠? 드라이버로 나사 풀어서 안전망 분리하고, 이때 일자 드라이버로 살짝 들어주시면 분리가 쉬워요. 날개 고정하는 부분 떼어내서 분리해줄게요. 이런 실리콘 수세미에 샴푸 약간 묻혀서 닦아줘요. 미세한 솔들이 사이사이 먼지 완전 잘 닦아줘요. 물기 잘 닦아준 후에 마지막으로 린스 조금 묻혀서 닦아주세요. 특히 먼지가 잘 쌓이는 날개 모서리 쪽을 닦아주세요. 코팅이 돼서 먼지가 잘 안 쌓이게 돼서 오래 쓸 수 있어요. 평소 꾹 돌리는 잘 보낼 수 있겠죠?